초콜릿에는 개와 고양이에게 치명적일 수 있는 테오브로민이란 물질이 들어있습니다. 청개구리는 빛의 각도에 따라 색이 변할 수 있습니다. 오징어의 피는 파란색을 띠는데 이는 산소를 운반하는 물질이 헤모글로빈이 아닌 헤모시아닌 때문입니다. 하마의 땀은 분홍색을 띠며 자외선 차단제 역할을 합니다. 플라밍고는 태어날 때 흰색이며 새우와 같은 음식을 먹으면서 분홍색으로 변합니다. 금붕어는 색깔을 바꿀 수 있는 능력이 있어 빛의 강도에 따라 색깔이 변합니다. 카멜레온은 환경에 따라 색을 바꾸는 것이 아니라 기분에 따라 색이 변합니다.